มื้อนี้ทุกคนได้อิหยังกินแลงเนาะค่ะ มาเด้อค่ะ มากินข้าวแลงนำกัน แต่ว่าแนวกินยังบ่แล้วเด้อค่ะ ตอนนี้ถึงขั้นตอนการเตรียมวัตถุดิบ เห็นบ่ ในมือนั่นก็สิเป็นกะละมัง โอ้ย บ่แม่น ปลาค่ะ อันนี้คือปลาเนื้ออ่อน มื้อนี้คุณแม่จะทำการหมักปลาเนื้ออ่อนไว้ก่อน เพื่อเฮาสิมานึ่งค่ะ หมักก็บ่หมักยากดอกค่ะ ก็สิมีซีอิ๊วขาว ซอสหอย ใส่น้ำตาลจักหน่อย เพราะบ้านเฮาติดหวานค่ะ ขาดบ่ได้เลยก็คือผงปรุงรสรสดีจ้า นี่เห็นบ่ อันนี้คือลืมตะไคร้กับใบมะกรูด ก็สิไปหาก่อน หาแล้วก็สิเอามาทุบๆๆ ทางหลังก็สิค้างหวดข้าวไว้ค่ะ เพื่อบ่ให้เป็นการเสียเวลา ทำทุกอย่างไปพร้อมๆ กัน มื้อนี้คุณแม่อยู่คนเดียวเด้อ เพราะว่าคุณข้าวฟ่างกับคุณยายติดภารกิจอันใหญ่หลวง จักเขาไปไสดอกบ่จัก บ่แม่น บ่แม่น ลาวยังบ่มาแต่โรงเรียนค่ะ คุณแม่เลิกก่อน ก็เลยมาทำกับข้าว เตรียมอาหารถ่าเพิ่น จักสิกินบ่กินดอกค่ะ เพราะว่าเมนูปลาก็ไม่ใช่เมนูโปรด แต่ไม่เป็นไรค่ะ คุณแม่ทำไว้ก่อน บางเทื่อลาวก็กิน บางเทื่อลาวก็บ่กิน เดาอารมณ์บ่ถูกเลยค่ะ ค้างหวดข้าวไว้เรียบร้อยแล้ว ก็สิไปย่างซมสวนหาผักมากินกับนึ่งปลา อันนี้ก็จะเป็นกระเจี๊ยบเขียว ตัดได้หลายอยู่เด้อค่ะมื้อนี้ ต่อจากกระเจี๊ยบเขียวก็จะเป็นพริก อันนี้จะเอาไปตำน้ำพริกกินกับนึ่งปลาเด้อค่ะ ก็เลยเอาแต่เขียวๆ บ่แม่นอีกคือเก่า มันบ่สุกค่ะ จักมันเป็นอิหยัง พอแต่เหลืองแน่กะสิหล่นเน่าถิ่ม โอ้ย เป็นตาเสียดายค่ะ มองไปข้างๆ ขยับไปอีกจักหน่อยก็จะเป็นบวบ อันนี้คือบวบลูกเดียวนะคะ บ่แม่นสุกลูกเดียวเด้อค่ะ เบิดเครือค่ะ เบิดเครือ เบิดค้าง มีอยู่ลูกเดียวก็เอาไปลูกเดียวค่ะ บ่เป็นหยัง ยับมาเรื่อยๆ อีกจักหน่อยค่ะ อันนี้ก็จะเป็นข่า คิดอยากกินก็เลยแนมลงไป ก็พอมีวิชาเก็บข่าอยู่ค่ะ คุณยายบอกว่าให้มันมีจักใบสองใบ นั่นคือข่าอ่อนนี่ ได้มาหน่อยหนึ่ง เป็นได เจ๋งบ่ นี่ อันนี้ก็คือผักที่เด็ดอีกโตหนึ่งเลยค่ะ อยู่บ้านก็เรียกใบผงชูรส แต่บ่ฮู้ว่าหม่องอื่นน่ะเพิ่นเอิ้นว่าผักอิหยังค่ะ แต่ว่านึ่งกินก็แซ่บเด้อค่ะ มันสิออกหวานๆ ผัดใส่น้ำมันหอยก็คือเด็ดคือกันค่ะ เมื่อเราได้ผักเป็นที่พอใจแล้ว ขั้นตอนต่อไปก็คือต้องนำมาล้างแล้วก็นำมานึ่ง แต่ว่าก่อนอื่นเลยคุณแม่ก็สิจี่ต้นหอม กระเทียม แล้วก็พริกที่เฮาไปเก็บมาไว้ทำน้ำพริกกินกับแจ่วก่อน เว้าไปทั่วแล้วได้บาดนี้ น้ำพริกกับแจ่วมันก็สิอันเดียวกันตั๊วเนาะทุกคน อันนี้ก็คือสิทำแจ่วไว้กินกับนึ่งปลาเด้อ บ่แม่นน้ำพริกกินกับแจ่ว ข่าสดๆ จากต้น สดๆ จากกอ เฮาก็สิทำการปอกก่อนเด้อค่ะ จะเอามาล้าง ทุกอย่างก็คือผักปลอดสารพิษแน่นอน เพราะว่าเราปลูกเอง แล้วก็บ่ได้ฉีดยา บ่ได้อิหยัง เมนูมื้อนี้ก็สิเป็นเมนูเพื่อสุขภาพ ถ้าบ่มีแป้งจากข้าวเหนียว น้ำตาลจากข้าวเหนียวนี่ เมนูวันนี้คือเมนูลดหุ่นได้เลยนะคะ เห็นอยู่บ่ ผักก็เต็มถาดอาเนี่ย โอ้ มีโซเดียมจากปลาร้า แต่ไม่เป็นไรค่ะ เพราะว่าถ้าวันไหนปลาร้าไม่เข้าเส้นนะคะ มื้อนั้นสิบ่มีเหื่อมีแฮง สิเป็นคือคนล่าลอยนี่แหละค่ะ ได้กินน้อยหนึ่งก็ได้พลังจ้า เรียบร้อยแล้ว นึ่งปลากับผักสดๆ จากสวนของเราเอง โอ้โห อยากให้ทุกคนได้กลิ่นค่ะ หอมมาก หอมจริงๆ บ่อยากบอกเลยว่ามื้อนี้ต้องเจริญอาหารอีกแน่นอนเลยค่ะ คือว่าเป็นเมนูลดหุ่นเนาะ ก็บอกใจเจ้าของไว้ว่าห้ามกินข้าว ห้ามกินข้าว